호흡이 와서 이걸 친다 생각하고서 하게 되면 자동적으로 이 아랫배가 들어가요. 이렇게 안쪽으로 자연스럽게. 자동적으로 가게 돼요. 그러니까 처음에는 우리가 호흡을 보낼 줄 모르니까 아랫배를 당겨주는 거. 이 연습을 하지만 그 다음에 이제 호흡이 올라와서 호흡이 이렇게 여기를 친다라고 생각하고 하면은 자동적으로 밑에는 돼요. 그러니까 지금 요거만 신경 써요. 환란이 아니라 호흡의 압력이 와서 환란과 비 이렇게 하게 되면 자연스럽게 아랫배는 자동적으로 들어가게 돼 있어요. 환란과 비바 중에도 한번 해보세요. 시작. 환란과